คำว่าจิตรวมนั่น มันมีหลายอย่าง รวมชั่วขณะ กับรวมอยู่ตลอด รวมอยู่ตลอด คือรวมเอาศีล สมาธิ ปัญญา รวมลงเป็นหนึ่งน่ะ บ่ไปแทรกแซงอาการของขันธ์ห้าน่ะ คือรวมเอาศีล สมาธิ ปัญญา รวมทั้งๆ ที่เฮายังมืนตาอยู่นี่ เฮ็ดหยังอยู่จิตก็รวมได้ ถ้าเฮาศีล สมาธิ ปัญญารวมลงเป็นหนึ่งแล้ว คือบ่ไปแทรกแซงอาการของกายกับจิตว่าซั่นเถาะ บ่ไปยุ่งกับความคิด ก็เบิ่งมันซื่อๆ นี่นั่น ความสงบมันก็เกิดขึ้น ทั้งๆ ที่เสียงมันก็มีอยู่คือเก่า ตาก็เห็นรูปคือเก่า หูก็ได้ยินเสียง ดังก็ได้กลิ่น มือไปจับนั่นบ่ายนี่ก็ฮู้ว่ามันนุ่ม เย็น ฮ้อน อ่อน แข็ง แต่ว่าเฮาบ่ได้ไปใส่ใจกับอาการที่มันเป็นนั่น แต่ว่าถ้ารวมชั่วขณะก็คือมันดิ่งเข้าไป เกิดเป็นความสงบแต่ละขั้น แต่ละขั้น แต่ว่าคันสมาธิขั้นละเอียดอีหลี มันสิถูกแยกออก ระหว่างขันธ์ห้ากับเฮา มันสิถูกแยกออก แต่ว่าตัวนั้นนั่น หาคนที่เข้าไปถึงยากซุมื้อนี้ ถ้าบ่มีความชำนาญหรือบ่มีความเพียรอีหลีนี่มันยาก แต่ว่าก็บ่ยาก ถ้าเฮามีความเพียรนะ อันนั้นยังเป็นการเจริญฌานอยู่ เห็นบ่ สมาธิขั้นละเอียด โตที่ครูบาเว้านี่ เพราะว่าครูบาก็ได้ซิมรสชาติมันแค่เทื่อสองเทื่อเท่านั้น มันก็เลยฮู้อาการตัวนี้ ภาษาที่เพิ่นใช้กันคืออัปปนาสมาธิ เสียงก็สิระงับ กายก็ระงับ ความคิดก็ระงับ แต่ว่ามันสิมีโตรู้เด่นชัดอยู่โตหนึ่ง รู้ซื่อๆ มันสิเบิ่งของมันนี่ เบิ่งอาการ อาการที่มันเกิดขึ้นเท่านั้น ความคิดก็สิระงับไป นี่แหละที่หลวงปู่ดูลย์เพิ่นว่า หยุดคิดถึงรู้ แต่อิหยังเกาะ ครูบาก็จื่อบ่ได้ แต่ถ้าเฮาสิฮู้ มันก็ต้องอาศัยความคิดก่อน เห็นบ่ ถ้าผู้ใดเข้าไปตัวนี้ได้ กำลังมันสิเกิด กำลังหรือศรัทธาหรือความเพียรมันสิเกิดขึ้นอย่างมากมายมหาศาล เพราะหยัง เฮาบ่เคยได้ลิ้มรสความสงบ ปีติสิเกิดออกมาเนี่ย มันสิจื่อฮอดสถานที่ได้ จื่อฮอดเวลาได้ หม่องใดที่เฮาเข้าไปสมาธิขั้นละเอียดตัวนี้ นี่มันสิต่างจากการเข้าฌานนิ่งเงียบไป มันสิมีโตรู้เด่นชัดอยู่ แล้วมันสิถอนออกมาเองของมัน จื่อได้พร้อมว่าสาดผืนใดที่เฮานั่ง หันหน้าไปทางใด เวลาประมาณเท่าใด นี่ ถ้าผู้ใดเข้าไปถึงตัวนี้ มันเป็นรสชาติที่ลืมบ่ได้ ลืมบ่ลงว่าซั่นเถาะ ถ้าสิเว้าแบบสมมุติก็คือจิตมันสิจำของมันเอง อาการตัวนี้ บางคนเพิ่นมีความชำนาญคือจั่งครูบาฉาย เพิ่นก็เข้าดู แต่ว่าของครูบานี่แค่สองเทื่อเท่านั้นเอง หลังจากหั้นมาก็บ่พ้อเลยอาการพวกนี้ บ่เคยพ้อความสงบแบบนั้นจักเทื่อ มันเจอตั้งแต่สภาวะทางกายนี่ หนักหนาสาหัสเติบ สู้กันอยู่เป็นปีสองปีกับสภาวะทางกายที่มันเผาอยู่ ฮ้อนอยู่ เท่าซุมื้อนี้มันก็ยังเผาอยู่ตลอด แต่ว่ามันหั้งบ่ทุกข์ เพราะหยัง เพราะว่าเฮาบ่ไปยุ่งกับมัน แต่ก่อนครูบาสิไปแทรกแซงมัน หาวิธีแก้นะ อาการที่มันเกิดขึ้นทางกายนี่ หลายอย่างว่าซั่นเถาะ ใหม่ๆ นี่มันสิฮ้อนซะก่อน ฮ้อนหม่องหน้าอกนี่ สำหรับผู้ฝึกอานาปานสตินี่ สภาวะทางกาย ถ้าผู้ใดสร้างกรรมไว้หลาย มันก็สิขัดแย้งในกายหลาย ช่วงเขาเริ่มมีทุนขึ้นมานี่ล่ะ เจ้าหนี้เขาเริ่มมาทวงละบาดนี้ นี่สำหรับนักภาวนาให้ยอมรับในสิ่งที่มันขัดแย้งในกาย บางอาการก็เป็นอาการของปีติบาดนั่น ถ้าผู้ใดอยู่กับการขัดแย้งในกายได้ มันสิเป็นการเจริญฌานไปเรื่อยๆ อาการปีติก็อยู่ในฌานสองแม่นบ่ หรือชื่อหนึ่งหลวงตาเพิ่นสิเอิ้นว่าเผากรรม ที่มันเกิดสัปปยุตในร่างกายเฮานี่ เป็นอาการเผากรรม ใช้หนี้กรรมเขาเจ้า ใช้หนี้กรรมทางกาย ส่วนหนึ่งก็สิผุดขึ้นมาเป็นมโนภาพบาดนี้ อาการที่มันขัดแย้งในกายเฮานี่ เป็นมโนภาพ กรรมที่เฮาเคยเฮ็ดไว้หม่องใดมันสิผุดขึ้นมาเบิด บางอาการก็ กรรมบางอย่างนี่ก็ต้องใช้เวลาเป็นปีในการสลัดมโนกรรมตัวนี้ออก มันสิเที่ยวมาตอกย้ำเฮาอยู่เรื่อยๆ ผุดขึ้นมาแล้ว เฮาสิเกิดความละอายบาด นี่ล่ะ แม่นสิเฮาสิไปลี้อยู่แจ้ใดก็ซ่าง หนีบ่ม้มก้มบ่หวิด เรื่องของผลกรรมนี่ ที่เฮาเคยกระทำขึ้นมานี่ เฮาต้องเป็นผู้ได้รับผลของกรรมนั้นๆ สืบไปจนกว่าเฮาสิตัดกระแสมโนภาพ หรือสลัดสัญญามโนกรรมตัวนี้ออกไปได้ นี่คือการแก้กรรมแก้วิธีนี้ บางอาการมันก็สิแน่นหน้าเอิก บีบเข้า บีบเข้า นี่ ฟังไว้ดีๆ ผู้ใดเกิดอาการพวกนี้ขึ้นมา บ่ต้องไปตกใจ บ่ต้องไปสงสัยว่าเจ้าของป่วย บางทีก็สิมีอาการดึงกันระหว่างไหล่ซ้ายกับไหล่ขวานี่ เป็นแผ่นพังผืดนี่ดึง มีแผ่นอีหยังยืดอยู่นำทางหลังนี่ จ่องกันดึงกัน บางเทื่อก็สิมีแผ่นหนาๆ อยู่หน้าเอิกนี่ดึงกันคือกัน คล้ายๆ กับอาการที่อยู่ข้างหลัง นี่ บางเทื่อก็น้ำลายไหล น้ำลายไหล บางเทื่อก็ปากโป้ลกปกขึ้น บางเทื่อก็ตามัวบาดนี่ บางเทื่อก็หูดับ นี่อาการพวกนี้ ผู้ฝึกอานาปานสตินี่ สำหรับผู้ฟังอยู่ทางบ้านก็ได้ เกิดจากกำลังลม กำลังฌาน มันเริ่มปรับสมดุลซักฟอกธาตุขันธ์ของเฮานี่ นี่ บางคนก็สิฮ้อนจากฝ่าตีนขึ้นมา ฮ้อนคือจั่งเอาบักพริกมาทานี่ใหม่ๆ ฮ้อนลามขึ้นมาเรื่อย ลามขึ้นมาเรื่อย เห็นบ่ อานิสงส์ของการฝึกอานาปานสติ นี่คือของดีเด้อ สิบอกให้ ของดีเฮาอย่าไปรังเกียจ เฮาพยายามอยู่กับมันให้มันได้ นี่ บางเทื่อก็สิปวดหัวอย่างรุนแรง ปวดต่อเนื่อง บ่มีลดมีละ นี่ มันเริ่มสิปรับ นั่นล่ะ นั่นล่ะ มันกำลังปรับสมดุลในร่างกายของเฮานี่ ซักฟอกของเสียออกว่าซั่นเถาะ ซักฟอกทางกายหยาบพร้อม ซักฟอกทางโตมโนกรรมพร้อม คือโตสติ โตลมนี่เป็นสมถะ โตสติเป็นวิปัสสนา ถ้าเอามาผูกกันปุ๊บ หายใจเข้าแนบด้วยสติ หายใจออกแนบด้วยสตินี่ มันสิได้สมถะวิปัสสนาไปในโตของมัน โตสติสิเห็นความรู้สึกนึกคิด ถ้าเฮาบ่ไปยุ่งปุ๊บ มันสิถูกสลัดคืน นี่คำว่าสลัดคืนธรรมชาติ สลัดคืนเทื่อละหน่อย เทื่อละหน่อย ต่อเนื่อง ต่อเนื่อง เป็นสายน้ำนี่ นี่คือความเพียรอยู่นี่ วิธีสลัดคืนธรรมชาติ สลัดโตมโนกรรมนี่ออกเรื่อยๆ สลัดสัญญาคืน สลัดคืน สลัดคืนเรื่อยๆ สิเว้าเรื่องอาการของขันธ์บาด มื้อคืนก็เว้าไปแล้ว เพื่อเฮายังบ่ทันเข้าใจ สิเอามาย้ำอีกเทื่อหนึ่ง ว่าขันธ์ห้ามันเกิดขึ้นมาได้จั่งใด รูป เวทนา สัญญา สังขาร วิญญาณ มันเกิดขึ้นมาได้จั่งใด มันก็เกิดอยู่ตามธรรมชาติของมันอยู่แล้ว มันมีอยู่ตามธรรมชาติอยู่แล้ว ถ้ามีอยู่ตามธรรมชาติ ภาษาเว้าเพิ่นสิเอิ้นว่าธาตุ ใช้สมมุติเอิ้นว่าธาตุ มันจั่งสิเข้าใจ ว่าธาตุมันมีหยังแหน่ มีธาตุหยังแหน่ ขันธ์ห้านี่ เฮ็ดจั่งใดมันจั่งสิบ่เกิดเป็นขันธ์ห้า มันจั่งสิบ่มีเจ้าของขันธ์นี่ รูปก็คือกายหยาบเฮานี่ รูปขันธ์นี่ กายเนื้อเฮานี่ นั่งโจโคอยู่นี่ อีกอย่างหนึ่ง รูปขันธ์คือลมบาดนี่ ลมก็ถือว่าเป็นรูปขันธ์ เพราะว่าเฮาจับต้องสัมผัสได้ สัมผัสได้บ่ลมนี่ ลมมันพัดมามันเย็นบ่ เฮารู้สึกเย็นบ่ จับบ่ได้ดอก แต่ว่ามันสัมผัสได้ เอากางมือออกจั่งซี้ แกว่งไปจั่งซี้ รู้สึกว่ามันสัมผัสถืกลมบ่ นี่ ก็ยังถือว่าเป็นรูปขันธ์อยู่บาดนี้ รูปขันธ์มีกายเนื้อกับลม ถือว่าเป็นรูปขันธ์ เวทนา เวทนาธาตุ นี่ก็รูปธาตุคือกัน ลมก็เป็นรูปธาตุ ถ้าสิเว้าตามธรรมชาติเด้ นี่คือธรรมชาติ ก่อนมันสิเกิดขึ้นมาเป็นขันธ์ห้า สิขยายความให้ฟัง เฮาก็เป็นธรรมชาติตัวหนึ่งคือกัน ที่นั่งอยู่นี่ก็เป็นธรรมชาติคือกัน วิธีสลัดคืนธรรมชาติ เวทนาธาตุ หน้าที่ของมัน หน้าที่ของเวทนาธาตุคืออิหยัง สุขก็เป็นเวทนาธาตุ บ่สุขบ่ทุกข์ก็เป็นเวทนาธาตุ ทุกข์ก็เป็นเวทนาธาตุ ที่มันมีอยู่ตามธรรมชาติ นี่ยังเป็นธาตุอยู่เด้ สัญญาธาตุบาด ความจำได้หมายรู้ จื่อได้ว่านี่ลูกกู เมียกู รถกู บ้านกู เงินกู งัวควายกู ไฮ่นาสาโทกู นี่คือสัญญาธาตุ สังขารธาตุ คิดดีคิดชั่ว คิดตำหนิผู้นั้นผู้นี้ คิดฮักคิดซังผู้นั้นผู้นี้ นี่คือสังขารธาตุ สังขารธาตุ วิญญาณธาตุ คือความรู้สึก เย็น ร้อน อ่อน แข็ง นี่มันยังเป็นธาตุอยู่ นี่ ห้าธาตุตัวนี้มันยังเป็นธาตุ มีอยู่ตามธรรมชาติ ถ้าตาเห็นรูปปุ๊บ ความรู้สึก มันสิเกิดความรู้สึกคือวิญญาณธาตุเกิดขึ้น แต่ถ้าเฮาไปพอใจปุ๊บ ไปจำได้ว่าผู้นี้ปั๊บ เมียกู วิญญาณธาตุสิกลายเป็นวิญญาณขันธ์ขึ้นมาทันที ไปจำได้ปุ๊บบาดนี้ สัญญาธาตุกลายเป็นสัญญาขันธ์ขึ้นมาทันที นี่ ความบ่พอใจ ความพอใจเกิดขึ้นปุ๊บ คือเวทนาธาตุ เฮาไปยึดเอาความพอใจ ความบ่พอใจ เวทนาขันธ์เกิดขึ้น เห็นบ่ มันซ้อนเข้าไปสามขันธ์นะ ตัวสัญญาธาตุเกิดขึ้นอีก จำได้ว่านี่คืออาการความพอใจ ความบ่พอใจ เฮาไปยึดเอาตัวสัญญาธาตุเป็นของเฮาปุ๊บ สัญญาขันธ์เกิดขึ้นมาทับเข้าไปอีก นี่ เวทนามาเกิดทับเข้าไปอีก บาดสิขยายให้ฟัง เวทนาธาตุเกิดขึ้นปุ๊บ เฮาไปยึดเอาตัวนี้ เวทนาธาตุกลายเป็นเวทนาขันธ์ เป็นเฮาเป็นเจ้าของขันธ์ปั๊บ มาเกิดทับเข้าไปอีกเท่าใดแล้ว สี่แล้วแม่นบ่ อาการของสามขันธ์ สี่หรือห้าแล้ว นี่ สังขารปรุงแต่งปรุงขึ้นมาบาดนี้ สังขารธาตุเกิดขึ้นมา เกิดปรุง ถ้าเฮาไปยึดเอาปั๊บ กลายเป็นสังขารขันธ์บาดนั่น เฮาก็เป็นเจ้าของขันธ์ตัวนี้เข้าไปอีก ทับเข้าไปอีก ความรู้สึก วิญญาณขันธ์ วิญญาณธาตุเกิดขึ้น เฮาไปยึดเอาตัวนี้ปุ๊บ มาทับเข้าไปอีก บาดเป็นเท่าใด เป็นหก เป็นเจ็ด บางเทื่อขันธ์บางขันธ์มันทำงานสามเทื่อก็มีทับซ้อน นี่สิได้เห็นกระบวนการทำงานของภพชาติที่มันเกิดขึ้นแบบละเอียดละเอียด อารมณ์ตัวหนึ่งเกิดขึ้นนี่ ขันธ์มันทำงานเท่าใดแล้วบาดทับซ้อนเข้าไปนี่ ภพชาติเกิดขึ้น ขันธ์ตัวนี้ทำงานภพชาติก็เกิด ขันธ์ตัวหนึ่งเข้ามาซ้อนเข้าไปอีก ภพชาติเกิดขึ้นอีก นี่ มันเกิดละเอียด มันเกิดถี่ปานนี้เด้ แต่ละขณะขณะที่เฮาหายใจออกแล้วบ่มีสติกำกับนี่ เห็นบ่ ถ้าเกิดเฮาปรุงไปเรื่อยๆ เด้บาดนี้ ขันธ์ห้ามันสิกลายเป็นขันธ์แปดพุ้นบาดนี้ มันแผ่ออก นี่มันขยายออกนี่ เกิดเฮาปรุงจักชั่วโมงหนึ่งเนี่ยบาดบ่มีสติกำกับเนี่ย ขันธ์พวกนั้นมันสิออกแม่แผ่ลูกไปเท่าใด ออกไป 500 ขันจั่งซี้ สมมุติมันแผ่ออกจากขันธ์ห้า เอาห้ามาคูณ 100 นี่ เอา เป็น 500 ขันธ์แผ่ออกไปนี่ ภพชาติก็ 500 ภพชาติที่มันเกิดขึ้นชั่วขณะ นาทีหนึ่ง 2 นาที แล้วชั่วโมงหนึ่งคูณเข้าไปอีกบาดนี่ แล้วมื้อหนึ่งเฮาบ่ถืกกำกับโดยสติที่เฮาหันใจออกหันใจเข้านี่ หมู่เจ้าว่าภพชาติมันสิยาวเยินปานใดบาดนี่ เกิดดับ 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 นี่ ถ้ามันเกิดแล้วบ่ดับจักเทื่อใดบาดนี่ หนทางในการเวียนว่ายตายเกิดของหมู่เฮา วัฏฏะสงสารนี่ มันเป็นตาย้านบ่หมู่เจ้าว่า นี่ พอเข้าใจบ่ที่ข้อยอธิบายให้ฟัง ว่าการเกิดภพเกิดชาติอีหลีมันเกิดจั่งซี้ เกิดแบบทับซ้อน ทับซ้อน ทับซ้อน หนาขึ้น หนาขึ้น ถ้าเกิดว่าเฮาเกิดมาตั้งแต่เด็กน้อย จนฮอดอายุ 60 70 แล้ว เฮาบ่ได้มีลมหันใจที่กำกับด้วยสติ เฮาบ่เคยทำบุญให้ทานมาเลย เฮาบ่เคยรักษาศีลมาเลย เฮาบ่เคยภาวนามาเลยนี่ ภพชาติมันสิหลายปานใดบาด ในขณะที่เฮาเกิดมาชาติที่เฮาปัจจุบันนี่ ชาติกายหยาบที่เฮาเกิดอยู่ปัจจุบันนี้ ยังบ่ทันได้เว้าถึงเข้าไปถึงความละเอียดของภพชาติที่มันเกิดขึ้นทางมโนกรรมนี่ คือความรู้สึกนึกคิดปรุงแต่งนี่ แล้วเฮามาภาวนาแค่เดือนหนึ่ง 2 เดือน เฮาผันไปอยากได้ให้ภพชาติเฮาสลัดออก สลัดคืนธรรมชาติ มันสิไปยากเกินไป นี่ ซั่นเพิ่นสิเอิ้นความเพียรบ่ แม่นบ่ ความเพียรต้องให้เป็นสายน้ำ ถึงที่สายน้ำขาดวรรคขาดตอนก็ต้องให้มันต่อเนื่องกันแน่ ระลึกได้ตอนใดเฮาสติผูกลม ฝืนมัน ฝืนอยู่กับลมนี่ต้องฝืน เพราะหยัง ถ้าเฮาบ่ฝืน เฮาก็สิไหลไปกับอารมณ์ ความรู้สึกนึกคิด นี่ เห็นบ่ว่าภพชาติที่มันเกิดบ่อยที่สุด มันเกิดขึ้นทางความคิด ทางมโนกรรมนี่ วิธีสลัดคืนธรรมชาติ คืออย่าไปยุ่งกับอาการของขันธ์ห้า มันสิถูกสลัดคืนเรื่อยๆ สลัดคืนเรื่อยๆ โตเฮานี่คือจิตดวงนี้มันก็สิค่อยเป็นธรรมชาติขึ้นเรื่อย ธรรมชาติขึ้นเรื่อย เพราะว่าอารมณ์มันเบาบางออก นี่แหละคือการสลัดคืนธรรมชาติ เทื่อละเล็กเทื่อละน้อยไปเรื่อยๆ นี่ สร้างเหตุสร้างความเพียรไปเรื่อยๆ อย่าไปย่อท้อ อย่าไปน้อยเนื้อต่ำใจในบุญวาสนา บุญวาสนาบารมีเฮาต้องสร้างเอาเอง แต่ก็ต้องอาศัยพ่อแม่ครูบาอาจารย์ ผู้เพิ่นย่างก่อนหมู่เฮานี่ชี้แนะแนวทางให้ เฮ็ดนำเพิ่นโลด พ่อแม่ครูบาอาจารย์ จั่งใดเพิ่นก็บ่โยนระเบิดให้หมู่เฮาดอก เพิ่นเอาแต่ของดีๆ ล่ะให้หมู่เฮานี่ จั่งใดเพิ่นก็บ่โยนงูพิษใส่หมู่เฮาดอก มีแต่หมู่เฮาล่ะไปหอบเอาไฟเอาระเบิดมาใส่จิตใส่ใจเจ้าของ มีแต่หมู่เฮาล่ะไปจับงูพิษมาใส่จิตใส่ใจเจ้าของ เพราะว่าเฮ็ดแล้วเฮาไปยึดบาดนี้ บ่ว่าสิเฮ็ดดีน้อยเดียวนี่ เข้าไปยึดแล้ว เฮ็ดดีหลายก็เข้าไปยึดหลาย ถ้าสติบ่มีกำกับนี่ นั่น ยึดดีมันทุกข์บ่บาดแม่ใหญ่ ยึดเหตุดีที่เฮาสร้างมันทุกข์บ่ ยึดแล้วมันได้แบกบ่ ภายนอกเฮาก็บ่ได้แบกแล้ว แต่มันแบกอยู่ทางใน แบกทางนามธรรมนี่ เอาใจไปใส่ เอามาใส่ใจว่าซั่นเถาะ มันบ่ได้เอาใจไปใส่ เอามาใส่ใจ ถ้าเอาใจไปใส่งานมันสิออกมาดี แต่ว่าถ้าเอามาใส่ใจแล้วมันหนัก อิหยังก็ซ่าง เฮามาเพื่อถอดเพื่อถอน เพื่อสลัดอารมณ์เจ้าของคืนธรรมชาติไป ให้มันกลายเป็นธาตุที่มีอยู่ตามธรรมชาตินี่ นี่คือวิธีการสลัดคืน บ่แม่นหอบมาใส่เอิกใส่ใจเจ้าของ ปฏิบัติเพื่อถอดเพื่อถอน บ่แม่นสะสม เพื่อถอดเพื่อถอน บ่แม่นสะสม เฮ็ดจั่งใดมันสิเบา ขนออก คันฮู้ว่ามันหนักแล้วขนออก ผู้ใดมีเงินหลายๆ ก็เอามาทาน คันมีเงินหลายนั่น มันก็สิเบาบาดนี้ ผู้ใดมีข้าวหลายๆ ก็เอามาทาน มันจั่งสิเบา มันเบา มันเบาอยู่ทางในพุ้น แม่นบ่แม่น้อย เหย้าแต่หมู่ทานว่าติ บ่ เขาสิว่าบวชมาทำมาหากินอีกเด้เนาะ ว่าอย่าหัวมันถอน บ่ฮู้นำเฮาดอกว่าเฮามาเฮ็ดหยัง มันเบิ่งอยู่เจตนาพุ้นดอก เว้าคือจั่งคนโลภมากซะแท้ๆ เด้เนาะ แต่ว่ามันก็โลภอีหลีล่ะหวา ถ้าบ่โลภมันสิอยากได้ของหมู่เนาะ นี่ล่ะ เฮาอยู่นำกัน การไหว้ทิศคือกันบาดนี้ สิเข้าใจแล้วเนาะ กระบวนการทำงานของขันธ์ห้า การเกิดภพเกิดชาติ เกิดทับถมซับซ้อนกันไปเรื่อยๆ ทับซ้อนกันไปเรื่อยๆ กระบวนการทำงานมันทำงานจั่งซี้ นี่ เฮาพยายามสลัดคืนธรรมชาติ การไหว้ทิศบาดบ่แม่นว่าไปไหว้เทวดาประจำทิศนั่นทิศนี่เด้ การไหว้ทิศ บ่แม่นไหว้ว่าทิศสึกใหม่เด้ ไหว้จั่งซั้นก็ไหว้ได้อยู่นะ การไหว้ทิศอีหลีบ่แม่นว่าไปไหว้ศาลปู่ตา ไหว้ศาลเจ้าที่เจ้าภูมิอยู่ทิศนั่นทิศนี่ การไหว้ทิศนั่น การไหว้ทิศอีหลีคือการสร้างความดี สร้างความเอื้อเฟื้อเผื่อแผ่ให้มันเกิดขึ้นในจิตในใจ ทิศเบื้องบนคือหยังล่ะบาด พ่อแม่เฮาน่ะทิศเบื้องบน พ่อแม่ครูบาอาจารย์ นี่ เฮาก็ศาสนาพุทธแม่นบ่ เบื้องบนขึ้นไปอีกก็คือคำสอนพระพุทธเจ้านี่ นี่คือทิศเบื้องบนที่เฮาควรไหว้นี่ สิไปไหว้เฮ็ดหยัง ศาลเจ้าที่เจ้าภูมิ แต่โตมันก็ยังถ่ากินนำหมู่เฮาอยู่นี่ มันสิมาซ่อยอิหยังหมู่เฮาได้ แม่นบ่ล่ะ มันก็ยังถ่ากินหัวหมู ถ่ากินน้ำแดง ถ่ากินผลไม้ ถ่ากินของหวานนำหมู่เฮาอยู่นี่ แล้วมันสิเอาอิหยังล่ะมาซ่อยบาดนี้ แม้แต่โตมันยังสิเอาบ่รอดอยู่จั่งซี้ นั่น เฮ็ดจั่งใดการไหว้ทิศก็คือปฏิบัติบูชานี่ เคารพนอบน้อมพ่อแม่ครูบาอาจารย์นี่ เคารพนอบน้อมคำสอนพระพุทธเจ้า ทานศีลภาวนานี่เฮ็ดลงไปบาดนี้ นี่คือการไหว้ทิศที่ถูกต้อง ทิศเบื้องล่างอิหยัง บริวาร คือจั่งคนมีธุรกิจ มีครอบมีครัวอยู่ทางนอก ฆราวาสญาติโยมจั่งซี้ มีลูกน้องก็เลี้ยงเกียเขาดีๆ เฮ็ดให้เขากินอิ่มกินเต็ม อย่าไปเอาเปรียบลูกน้อง ในการบริหารก็ได้ หาเงินมาได้หลายๆ ก็ให้เงินเดือนลูกน้องหน่อยๆ จั่งซั้นแหล้ว อันนั้นบ่ถือว่าไหว้ทิศเด้หั่น เป็นการข่มเหงทิศเด้นั่น เป็นการซ้ำเติมเขาเด้หั่นน่ะ นั่น คันเฮาเฮ็ดดีกับเขาแล้ว เขาก็สิซื่อสัตย์ต่อเฮาเด้บาด เขาสิไหว้ทิศเบื้องบนกลับคืนเด้บาด เห็นบ่ มันเป็นสิ่งเกี่ยวเนื่องเกื้อหนุนกันนะ เห็นบ่ ความมีน้ำจิตน้ำใจมันก็สิเกิดขึ้น คันหาเปิดบริษัทแล้ว หาได้กำไรหลายๆ ไปจ้างเขาถืกๆ ใช้งานเขาหนักๆ เขาก็เริ่มแล้วเด้บาดนี่ ลูกน้องก็ได้ แม่นอยู่บ่ มันต้องหากลเล่ห์เพทุบายละบาดนี่ นั่น เอาไปเอามาเป็นการทำลายเจ้าของด้วยซ้ำไป ขี่รถไปเขาบ่แน่แล้ว เขาอาจสิถอดหม้อแบตไปขายก็ได้จั่งซั้นแหล้ว ถอดยางอะไหล่ไปขายจั่งซั้นแหล้ว นั่น เพราะหยัง เพราะมันไหว้ทิศบ่เป็น มันไปไหว้แต่ศาลพระภูมิเจ้าที่อยู่พุ้น แต่ว่าลูกน้องน่ะมันเฮ็ดงานให้ซุมื้อซุมื้อนี่ มันเลี้ยงเขาบ่เป็นนะ เห็นบ่ แล้วเขาสิมาซื่อสัตย์กับเจ้าของได้จั่งใดล่ะบาด ในเมื่อไปเอารัดเอาเปรียบเขา นั่น ศาลปู่ตาหรือว่าศาลเจ้าที่เจ้าภูมิมันสิมาซ่อยหยังเฮาได้ มันได้นำไปอยู่บ่ ยามลูกน้องขี่รถออกไปทางนอก แม่นบ่ ตอนมันไปถอดยางอะไหล่ไปขาย มันไปเห็นอยู่บ่เจ้าที่ ที่เฮาไปไหว้ซุมื้อซุมื้อ จุดธูปจุดเทียนอยู่หั่น นั่นถือว่าคนโง่มันไหว้ทิศบ่เป็น ทิศรอบข้าง คือหยังล่ะบาด ก็คือหมู่คณะอยู่นำกัน มนุษย์ร่วมโลกนี่บาด ทิศรอบข้าง เพื่อนร่วมทุกข์เกิดแก่เจ็บตายนี่นั่น นี่คือการไหว้ทิศที่ถูกต้อง เฮาควรสิเฮ็ดหยังล่ะ กับเพื่อนร่วมทุกข์เกิดแก่เจ็บตายนี่ มันบ่ได้ลื่นกันดอก ดีหรือชั่วก็บ่ลื่นกัน ดีหรือชั่วก็ สติปัญญาของแต่ละคนบ่ส่ำกัน ถ้าเฮามีศีลมีธรรมแล้ว เฮาสิมองเอาประโยชน์จากคนดี เอาประโยชน์จากคนชั่ว มองเอาประโยชน์ บ่แม่นมองเอาผลประโยชน์เด้ มองเอาประโยชน์ อย่าไปมองเพื่อเอาผลประโยชน์ ถ้ามองเพื่อเอาผลประโยชน์ เฮาสิหวัง เฮาสิทุกข์บาด นี่